안녕하세요, 한사원입니다. 굉장히 오랜만에 영상이네요. 평상시 라이브로 하고 싶은 말을 다 해서 이제 별로 할 말이 없는데, 오늘은 옛 기억이 하나 난 게 있어서 영상을 찍었다 취소했다 하고 있습니다. 여러분들이 보실 때 저는 어떤 꿈이 있는 것 같이 보이세요? 제 꿈이 뭘 것 같으신가요? 뭐 큰 회사 만드는 거, 아니면 뭐 돈 많이 버는 거, 아니면 너럽을 성공시키는 거, 많은 사람들이 쓰는 제품을 만드는 거. 근데 사실 제 꿈은, 오랫동안 제 꿈은 그런 게 아니었어요. 그런 게 전혀 아니었고, 지금도 할 수만 있다면 어떤 게 꿈이었냐면, 눈이 잔뜩 내리는, 1년 내내 눈이 내리는 그런 북유럽 있잖아요. 뭐 정확히는 모르지만 뭐 핀란드, 노르웨이 이런 국가들, 그런 국가들의 이제 산골짜기 마을에서 살면서 그냥 책 보고 TV 보고 아무런 그런 뭐 걱정이나 그런 거 없이 그냥 새하얀 눈 덮인 그런 곳에서 따뜻한 코코아 마시면서 매일매일 똑같은 하루를 보내는 거, 그런 삶을 동경해 왔어요. 아이러니하죠. 정반대니까. 그걸 얼마나 오랫동안 그런 삶을 바랬냐면은 아주 어린 시절부터 그래왔어요. 아주 어린 시절부터. 그러면 그런 산골짜기에서는 뭐 무슨 일로 먹고 사냐, 뭐 정확히 직업까지 생각한 건 아니지만 그냥 뭐 트럭 운전사, 아니면 그냥 누구나 할 법할 그런 일들. 그렇다고 혹시 트럭 운전사를 비하한 건 아닙니다. 혹시라도 오해가 있으실까봐. 그냥 반복되는 그런 삶을 사는 거를 항상 바래왔던 것 같아요. 근데 아이러니하게도 정반대로 살게 됐죠. 그리고 정반대로 살면서도 그렇게까지 스스로가 뭐 불행하다 그런 생각은 전혀 없어요. 근데 그러면 여러분들 생각하실 때 제가 처음부터 이렇게 뭐 영상도 하고 밖에 나서고 뭐 생각하는 것도 글로 다 쓰고 올리고 이러는 사람으로 생각하실 수 있지만, 사실은 시작은 그렇지 않습니다. 살아남기 위해서 한 선택들일 뿐이에요. 살아남기 위해서. 제가 처음에 인터넷에 글을 썼던 것도 뭐 인터넷에서는 나를 인정해주는 사람이 있었으니까 글을 썼던 거고, 어린 시절에는. 그리고 첫 번째 사업을 시작할 때쯤 인터넷에 글을 썼던 거는 홍보할 수단이 단 한 곳도 없었기 때문에
글을 썼던 거예요. 그리고 그 과정에서 그냥 홍보만 해가지고는 사람들이 봐주질 않는구나. 그래서 유용한 글들을 또 쓰기도 했었죠. 한참 남들한테 도움이 될 만한 글들, 뭐 요즘 유행하는 어떤 도구들, 뭐 유행하는 프로그램, 뭐 어쩌고 저쩌고 다 해봤습니다. 다 해봤어요. 그걸 제가 하고 싶어서 했냐? 아니요. 살아남고 싶었으니까. 그래서 했던 거죠. 제가 유튜브를 왜 했을까요? 한 이유가 여러 가지지만 살아남기 위해서 한 거기도 해요. 저는 알거든요. 이 세상은 내가 누구를 아는 것보다 누가 나를 아는지가 더 중요한 세상이에요. 저는 지난 10년 동안 여러 가지 형태로 무료로건 유료로건 여러 재화들을 사람들한테 무제한으로 거의 공짜로 뿌리면서 살아왔어요. 제 게시글이 한 달에 몇만 건씩 조회수가 나오고 제가 만들었던 서비스들도 뭐 수천 명, 수만 명도 사용을 하셨으니까요. 그럼 그분들에게는 이제 적어도 저는 좋은 사람이죠. 도움이 되는 뭔가를 제공을 했으니까. 살아남기 위해서 그렇게 했던 겁니다. 살아남기 위해서. 방송을 하는 것도, 여러 힘들어 보이는 도전을 하는 것도 다 조금 더 나은 미래로 가고 싶어서 열심히 사는 거예요. 물론 그 과정에서 뭐 다 참아내고 그렇진 않아요. 지금도 충분히 행복하고 즐거운 삶이고, 근데 겉으로 보이는 것 이면에는 이런 이유들이 있다. 그리고 저뿐만 아니라 아마 이렇게 사는 사람들은 많이 있다고 생각을 해요. 많은 뭐 유튜버 분들 중에도 쉽게 시작하신 분들도 있겠지만 더 이상 갈 곳이 없어서 이거라도 해보자 해서 평소에는 우울하고 힘들어하고 있지만 화면 앞에서는 텐션을 끌어올리고 밝게 웃고 일종의 광대처럼 사는 거죠. 일종의 광대처럼. 근데 좀 그게 삶이라고 생각을 해요. 그리고 나이를 먹으면서 그런 것들을 더 많이 받아들여야 된다고 생각을 하고요. 마음에 없는 웃음도 지어야 되고, 잘못하지 않았을 때도 대신 잘못했다고 말할 수 있어야 되고, 복잡한 상황에 놓였을 때도 관용을 베풀어야 될 때도 있고, 전 그게 그냥 사람다운 삶이라고 생각을 해요. 근데 성공한 결과만을 보면은 누군가한텐 저는 이런 사람으로 보이는 거죠. 저 친구는 원래부터 글 쓰는 걸 좋아해. 쟤는 원래 이렇게 관심 끄는 걸 좋아해.
쟤는 원래 어쩌고 저쩌고 다 얘기할 수 있는데 어쩌면 그게 진실이 아닐 수도 있는 것 같아요. 당장 저라는 사람만 봐도 그렇고요. 저는 여전히 제가 만약에 아무것도 할 필요가 없는 자유로운 사람이 됐다면은 그 순간까지밖에 생각이 안 돼요. 상상이. 왜냐면 그 삶이 어떤 모습인지도 잘 모르거든요. 어떻게 사는 사람이 이렇게 평화롭게 매일매일이 똑같이 살 수 있는 걸까? 애초에 그런 삶을 사는 분도 보지 못했고 그저 동경만 해왔으니까. 근데 그럼에도 불구하고 이 자리에서 멈춰있기보다는 전 여전히 해내고 싶어요. 그리고 그 해내는 과정에서 내 꿈이 조금 바뀌더라도 그 중간중간 더 멋지고 신나는 꿈들도 생기는 거죠. 그래서 지금 누군가 물어본다면 지금도 여전히 그 눈이 펑펑 내리는 집에서 살고 싶냐라고 하면은 꼭 그렇지만은 않아요. 이제는 더 많은 사람들하고 함께 일하는 즐거움도 있고 그리고 또 밤늦게 잠이 안 올 때 그냥 방송 켜서 깨어 계신 분들하고 이런저런 얘기하는 것도 재밌고 그전에는 경험해보지 못했던 세상이 살아남기 위한 발버둥을 하면서 오히려 선물처럼 주어진 거죠. 발버둥을 치다 보니까 우유통에 빠진 생쥐 비유하시나요? 우유통에 빠진 생쥐가 살아남으려고 수영을 계속 했는데 제자리에서 허우적거린 거죠. 근데 그 우유통이 치즈가 돼서 단단해진 치즈 덕분에 결국 그 통을 빠져나왔다. 저도 살아남기 위해서 글도 쓰고 영상도 찍고 온갖 일들을 다 주세요. 제가 하겠습니다 해서 그렇게 살아왔고 그러다 보니까 때로는 너무 힘든 순간들도 있었지만 그럼에도 불구하고 세상에 숨겨져 있던 즐거움들을 발견했다고 저는 생각을 해요. 그래서 본인이 본인답지 않는다고 해서 그렇게까지 슬플 필요도 없다고 생각이 들어요. 자기 자신한테 스스로를 불쌍한 비련의 여주인공, 비련의 남주인공으로 생각할 필요가 없는 거죠. 인생은 감사하게도 우리가 하기 싫어서 선택했던 것들이 억지로 먹고 살려고 어쩔 수 없이 했던 것들이 도리어 선물이 돼서 나에게 기회가 되기도 하니까. 그리고 그런 과정을 겪으면서 온전히 이게 내 삶이라는 걸 받아들여야 되는 것 같아요. 이게 온전히 내 삶이었다. 때로는 뭐 군대도 끌려가고 때로는 뭐 차이기도 하고 때로는 먹고 살려고 아르바이트도 하고 뭐 남들이 하찮게 여기는 일들도 하고 그러면서 살아남는 거죠. 그게 꼭 나쁜 일이 아니었던 것 같습니다.
간만에 영상이라 무슨 얘기를 했는지도 잘 모르겠네요. 좋은 밤 되시고요. 다음에 또 영상 찍을 때 봬요.